พี่น้อง ติดตามคลิปบ่าวดาว เบิ่งเทิงอันจุดศพพ่อก่อน เบิ่งคลิปบ่แม่ เบิ่งคลิปดาว เฮาก็เบิ่งจบ เห็นหน้าแวบๆ อยู่ได้ในอันลงนะ เมียบักแพทบ่ถ่าย หมดไปแล้วพ่อมึงนะ ไปแล้วอย่าให้มาเด้อ คันมาแล้วสิลงเฮือนได้ 2-3 มื้อ เบิ่งบ่เบิดซั่นบ่แม่ของเจ้านะ เอ้ย เขาพวกเราเขาอันนั้น เอาเขาหีบนะ เขาวินแหละ ผิดนะเขาคงผิดอยู่ เฮ็ดหน้าใหญ่ๆ นึกว่า มันอันนั้น มัน เบิดเบิดบ่ เออ เบิด 18 เปอร์เซ็นต์นะ เบิ่งได้อยู่ แล้วก็อึ้งลึงอยู่ได้ แล้วคือสิตุ้ยเนาะ เบ่ง เบ่งนำอันน่ะบ่ เบ่งนำเลือดบ่แล้วบ่ เบ่งบ่ คือว่าใส่ยาอยู่ก็สิเบ่ง เบิดแล้วเขาเจ้าก็ออกแล้ว มีแต่หีบตัวอันโซ่น่ะ แม่นแล้วเขาเจ้าก็มีแต่หีบน่ะ อยู่มาส่งมาเผาน่ะ เออ ก็มีแต่หีบนี่เด้ มันเอาเข้าไปอันนั้น เจ้าได้ก็มีแต่คนหลอกเขาอยู่หั่นแหละ อันนี้เขาก็เอาออก อันนี้เขาก็บ่ได้หาที่ได้ อ้าว นั่นนั่นติแม่ เขาเอาแต่คนเขา เขาก็จูด นั่นนั่น เอาแต่คนได้เข้านะ หีบนี่เขาก็แม่นใส่ผู้ใหม่ อ้าว นั่นนั่นติ นั่นนั่นได้แม่ หรือว่าคันผู้บ่มีอัน ผู้บ่มีเงินมีคำนะ คันผู้มีเงินมีคำก็ จูดเบิด เออ จูดเบิด หากจักแล่นลางเทื่อ จักแล่นลางเทื่อดาวนะ เอาเข้าเลยก็มี เห็นนี่เขาบ่ทันได้เอา เขาบ่ทันได้เอาเข้านี่ เขายังอยู่ในโรงอยู่นะ ใครเอาฝาโรงบ่ได้ปิด แล้วปิดแล้ว แล้วใครเอาหมากพร้าวหวดหน้าซื่อๆ บุญญาพรนะ ใครเอาหมากพร้าวหวดหน้า น้ำหมากพร้าวหวดหน้า หวดกันนะ เอาดอกไม้จันทน์ เอาดอกไม้อันนั้นใส่ เห็นนั่นแหละ เฮาผู้คลิปก็ยังเห็นแวบๆ อันแมวแพทจี้เข้าไปหน่อยหนึ่ง แล้วผัดคนดำอยู่แล้วเนาะ แล้วก็ดำขลืออยู่ เห็นต้นรดน้ำศพน้ำมือแล้วน่ะก็ดำๆ โอ๊ย เว้าอย่างหนึ่งก็เลือดแล้วอันตายบ่ได้อันนั้นให้เนาะ เลือดมันอันนั้นให้คนผูกคอตายมันก็อันนั้นแหละ ขึ้นรถแล้ว ขึ้นฮอดไสแล้ว ไปฮอดไสเลย ยายก็เบิ่ง เลยหลัก 3 เลย โอ้ย หาก็เลยหลัก 3 3-4 โมงเลย เออ พอเห็นฝรั่งกลาย รถเมล์อีกแล้ว ป๊าด คนหนึ่งนะหรือสองคน โอ้ย กูเบื่อคนมีเงินไปนี่เด้เนาะ มันบ่ได้เสียเงิน เออ มันบ่ได้เสียเงิน ยังมาไปขึ้นรถเมล์ เดี๋ยวแม่กูเบื่อคนมีเงินเด้ รถฉันมันก็เบิดแล้วว่าสายทางปานนี่ค่ำเลย มันสิเบิดอีหยัง หากะสาม คือว่าแล้วมันก็อยากเบิดแล้ว หากย่างอยู่ย่างก็รอบค่ำอีหลีอะลอ ยังน่ะคือบ่พากันไปสิบ่ายๆ แต่เที่ยงโถ I think ยังว่า I think สมยางไปอยู่นำมันให้ป้าเนี่ยมันนอน อันไปยามใดมันบ่แนวนี้ เพิ่นหันก็บ่ทันรถกลับมา รถกลับมา เบิ่งจบแล้วบ่ยาย อันคันเพิ่นไปแล้วมันต้องทำใจแล้วนะ รถเมล์น่ะมัน 300,000 มันจวดโลด ผู้เดียวนะ 300,000 น่ะ สองคน เออ ผู้ละ 150,000 มึงตาย แค่มันอัน คือว่าได้ทั้งข้าวทั้งน้ำพร้อม ว้าย บัดลงบัดแล้วเว้าเขาว่าค่าข้าวเขาบ่ได้ไล่ได้หาเขาอะ เห็นบ่ไปสุดก่อนนะกะ ไปสุดก่อนกันนั่นนี่แหละ มันเป็นเรื่องธรรมชาติของเราแหละ ติ่งเราไปช่วงนี้นะ เบิ่งคลิปพี่น้อง เบิ่งคลิปติดตามเบิ่งคือกันทางบ้านก็เพราะว่า อยากฮู้อยากเห็น เฮาบ่เคยเห็นว่าทางนั้นเฮ็ดแนวใดหั้นนะ คิดเห็นหน้าลาวจ้อยๆ อยู่ แต่ก็บาปแต่ลาว ไปตายอยู่หม่องอื่น บ้านเมือง เฮ็ดนำบ้านนำเมืองอยู่ พัดไปตายอยู่บ่อนอื่น ให้บ้านเมืองบ่ได้ไปเฮ็ดไปอยู่นำ ไปอันนั้นนำ ใครอยู่มีคนบ้านเฮาจักคนวะ ไปก็สอง บักแพทก็กับเมีย อ้ายบินอีก แล้วก็เอื้อยอันพินบ่ สอง สี่ หกคนเด้ คนบ้านเฮาก็ แถวใกล้นะก็บ่มีทนาม คนหลายเติบใด ทั่วบ้านเฮาก็หลายคน เห็นนั่นไง เห็นจักเห็นไผ บ่ เออ ผัวเมียอีกคู่หนึ่ง คือ ไผ กูบ่จื่อเขา มีอยู่ จักไผบ่จื่อ หักฮู้ แต่ว่ามีอยู่ บ้านเฮาบ่ บ้านเฮานะ บ้านอื่นแถวใกล้นะเขาฮู้จักเขาก็ไปคือกัน มื้อปลงศพนี่คือคนหลายใด บ้านอื่นเขาฮู้จักเขาก็ไปคือกัน เบิ่งในคลิปนะ แล้วเทื่อพัด แล้วเทื่อว่าเขาไปพัดพ่อแม่ผู้อยู่พี้พัดไปซองมึงแน่ เพราะว่าไป เอาคันมันอยู่ใกล้หั้นเนาะ มันอยู่ โอ้ย มันก็ บ่อนบักแพทน่ะมาก็ขี่รถไปชั่วโมงบ่จักแล้ว ว่าเพิ่น ของ บ่ใกล้นะ มันก็บ่ใกล้ปานใดดอก คันว่าเป็นอันนี้ล่ะ คันว่าอยากไปล่ะ เฒ่าแก่ก็พาไปคือกัน บักแพทกับเฒ่าแก่มันพาไป เขาก็ เฒ่าแก่ก็พาไปคือกัน มึงเฮ็ดหยังหมด คันเด้น่ะ น้ำตาไหลอยู่ มันเป็นไปใส่ ให้มันแหละ มันมากองไว้คือ เอาไปเอาไม้ตีให้อีเนี่ยนะ สิบ่แห้งบ่มื้ออื่นนะ สิบ่ได้หายบ่ สิบ่ได้ใส่กระสอบไปบ่ ใส่กระสอบก็สิแห้ง ใส่กระสอบก็ใส่แต่มันบาง ภาพมันผุหั้นนะ เนี่ยมันบ่แห้ง มันผุมันนะ โอ๊ย ไปเอาไม้อันไม้ตีขึ้นนะ นะ ผุขึ้นนะ มื้อนั้นก่อน แห้งว่าให้มาแล้วก็เอาไม้ตี ตี ตีขึ้น เช้าแล้วแม่เฒ่ามึงนะ หึ เช้าแล้วบ่ มาแล้วบ่ แต่โรงหมอนะ ฮะ มาบอกป้าดู แม่เฒ่าเป็นหยัง เฒ่าเป็นวิน เขาบอกว่า เฒ่าเป็นวิน มึงคือบ่เมือ มึงคือบ่อยู่นำแม่เฒ่าจุงขี้จุงเหี่ยว พาอยู่อีเตี้ย หลานลาวพุ้นแหละเนาะ หลานลาวแล้ว แล้วสิเอามูลให้อีเตี้ยบ่ อีเตี้ยเลี้ยงเอามูลบ่ มึงบ่ได้มูลแม่เฒ่ามึงดอกเนาะ โอ้ แม่เฒ่าเอ้ย เจ้าก็หัว เจ้าก็ย่องๆ ก็มีแล้วก็แม่เฒ่า โอ้ย แม่เฒ่าบ่มีแฮงมีรอย จักจะเฮ็ดจั่งใด มันเฮ็ดตึงๆ อยู่หัวเจ้าน่ะ ดีแน่แม่เฒ่า แม่เฒ่า เว้าโอ้ย เว้านำหั่นแหละ ถ้าขี้คร้านเนาะสู บัดมาพี้นี่บ่นำไผได้มาก็หน้าบูดซะโลด ตึงๆ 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 โลด บ่ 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 แนมเบิ่งป้าก็ยังหน้าบูด แล้วแท้กูก็บ่ได้เฮ็ดอิหยัง มันหักงอบูดใส่ละ กูก็ยอมกับอีฝนคือกัน สมใส่ยาอีบูดอีเยินเวิ้นอยู่ ไปหาหมอก่อน ลุงคำ กูกรณีมัน คน มึงกิน กูเป็นคนกิน มึงเป็นคนล้างเด้อ ลุง บ่ได้ผิดมาเด้อลุงคำ จะกินจะก็ไปล้างแล้วเด้อ เด้อ บ่แหละ กูเป็นคนกิน มึงเป็นคนล้าง ลุงว่า ปอกปักปอกปักปอกปักกันอยู่หั่นแหละ มันเป็นลุงบิ๊ก ลมสิพัดไปเบิดแล้ว โอ้ย จะเบิ่ง เฮ้ย ไปหัดข้อเฮ็ดหยังอะนะ ออกไหม แม่ ทางพี้ ทางพี้นั่น อัน ซาซูลาวกาดอะคือกันได้แม่ ลาวกาจูดคือกันได้แม่ ลาวเครื่องตัวเรือหั้นได้ไปจูด ลาวก็เอายาพ่อไปสูดให้บุญจบดีได้ กินแล้วมันแบบอันนั้น ท่านผู้ปฏิบัติสุดไม่ได้ ลาวก็เอายาพ่อ แล้วมันจะสุดไปบ่ได้ สุดไปทั้งนั้นสิสังฆทาน เดี๋ยวก็จังสังฆทาน สุดเดี๋ยวก็สิเอามาสูด อยู่พุ้นแหละเนาะ อยู่พุ้นเขา กระสูดอยู่พุ้นเลย อยู่พุ้นเพิ่นกระสูดให้เลย สูดไม่ได้ สูดแต่เสื้อผ้าแล้วก็สูด ไม่เคยมาสูดเสื้อผ้านะ เอามาสูด เอามาให้บุญ มาให้บุญไม่ได้ บ่ได้มีศพคน แล้วมันไปบ่ได้ พอสูดไปบ่ได้นะ ตำตึงลง ความเชื่อของเขาของมันเนาะ อยู่เฮือนหลายคนก็หลายความคิดเนาะ เฮาบ่ทันได้เฮ็ดบุญเฮ็ดทาน เฮาบ่ทันได้เฮ็ดแจกข้าวแจกน้ำ เฮาเฮ็ดหยังบ่ได้ คนตายมีแฮงนะ มันบ่ฮอด 3 ปีพุ้น กับอีกอย่างศพเพิ่นอยู่พุ้นเนาะ ทางพุ้นเขาก็เฮ็ดพิธีแล้วเด้เนาะ บ่มีหยัง เฮ็ดหยังบ่ได้ บ่ฮอด 3 ปี ใช่เลยเลย นั่นน่ะ ได้อยู่ได้ 3 ปี อย่าหา สังฆทาน สังฆทานก็คือว่าอยู่บ้านเฮาก็ถอนดูกเงินไปซื้อ มันก็ถือว่าฮอดแล้วก็เอาเงินน้อยเนี่ยแล้วก็ไปสังฆทาน สังฆทานแล้วเพิ่นจั่งได้สูตรในเฮือนแล้วก็ได้ เพิ่นจั่งสูตรมงคล ก็ต้องเอายาพ่อมาหลายองค์ เฮือนก็ว่าพื้นเฮือนก็บัดบ่อนลาวอยู่ผัดคันเนี่ย ลาวก็ตั้งผัดอยู่บ้านพี้ได้ คันลาวตั้งอยู่บ้านพี้ อันแล้วเขามาหัดข้อกูยังบ่ได้บอกเลย ห่วย ไปเล่นน้ำเดียว ไปเดียวเอ้ย ห้องอีหมด ไปเล่นน้ำเดียว แกะ กูจ่มอยู่ กลัวคืออีแม่มางิ้วอีหมด มาสิดองฮอดใส่เด้วะ โอ้ย กูโลข้าวอยู่ จ่อยๆ อยู่ กูลูกกูก็โอ้ย มัวมาส่งเจ้าแล้วเขาเมือเลยได้ปะ เขาบ่ได้อยู่ได้ เออ เมือเลยแล้ว บ่ได้อยู่ เมือเอามาหาของเมือเขาได้ ส่งอยู่ไส ส่งอยู่หนองเขียนนี่ ส่งอยู่หนองเขียนนี่ แล้วกูก็หอบลูกกูมาเลย ขึ้นรถ เออ ฮะ ก็มาบังมึงมาแต่ตอดนี้ เออ กูกลัวบักสุมไปแต่เฮิงแล้ว อย่าเฮ็ด สิไปแต่เฮิงให้ได้ สิไปได้ไหน เออ หลังถ้ามายากก็ฮะก็ออกแต่ห้องหมอหว่างเที่ยงนี่ เออ เออ หลังก็ฮะก็มา เออ หลังก็ฮะก็มาแต่ปากซอง ไอ้ติ่งฮะก็มาแต่ปากซอง มาแต่ปากซองแล้วแวะส่งผัวแล้วก็หลังเขาเมือ เออ หลังแล้วก็ขับรถเข้ามาแล้วก็แวะส่งผัว เพิ่นบอกน้องเคยเพิ่นน่ะว่าให้ลัดรถนั่น ให้เขาถ่ารถสองแถวออกไปหว่างใดนี่ สิขนเครื่องขึ้นรถแล้วก็สิไปนี่ ให้มันทันรถสองแถว แล้วบ่ทันบ่บัดนี้นะ ว้าย ไปลัดถ่าพี่บ่าบ่ น้องก็สิได้ไปผู้เดียวหรอวะ ไปลัดถ่า เขาบ่ได้สิถ่าเพิ่น เขาถ่าได้โดยสารนะ เขาถ่าได้ล่ะ อากาโน่ ตั้งแต่เราโทรมาตั้งแต่เฮิง กูมาส่งพลอยร้อยน่ะ แล้วโทรมาให้ลัดถ่า กูมานั่งปอกงิ้ว เจ้าสิได้เป็นสอบ ไอ้หลังฮักก็ขี่รถผ่านไปนี่ ฮักก็ได้ขึ้นรถ เออ เขาเฮิงไรเขาก็บ่ถ่าเลย ก็แม่นแหละ คันว่า อ้าว ขี่รถตามหลังมันยังไคอยู่ ยันเราเฮิง พูดว่าใจเย็นเนาะ โอ้ย เราซื้อเครื่องซื้อของ ใช่ก็ขับรถเองก็เป็นอยู่ เมียก็ได้ นี่ เป็นกันจักแล้วเฮ้ยเนาะ ไปในนั้นเนาะ มันประจำเลยนะ เราก็รถเมล์ โรคประจำตัวแล้วก็เขาสิเอิ้นว่าเจ๊ตู้เย็นบ่แม่ ส่ำได้แหละตู้ความเย็นของตู้เย็นนะ มันส่ำได้แหละเจ๊ตู้เย็นยังวะ ประจำตัวของเรา ปกติของเราแล้ว คันผิดปกติคือเราไวแล้วกำลัง หมด บ๊ายบาย จุ่มลา บ๊ายบาย ได้ชุดใหม่อีกแล้วนี่น้องกูเบิ่งนี่ บ่แล้ว บ่ บ่ รถซื้อให้แต่แม่เข้ามาแต่ชมดอกพริกพุ้น บ๊ายบาย กูอยากเตะหมูเด้งนะ กูบ่อยากเตะคน เบิ่ง กูเตะในหมูเด้งในเสื้อมึงนะ